라패밀리야. 뭐야 네가 떴었지? 야, 진짜 없다. 우와. 조심히 와. 다리 찔리면은 아파. 언니 조심. 정글숲 지뢰를. 손을 잡아주려고? 야, 우리의 정의로운 성은이가 도와주십니까? 안 도와줘. 다 올라와서 도와줘. 도와주는 척. 자, 동생을 도와주러 갑니까? 손 잡아줘. 빨리 와. 와야 잡지. 네가 가야지. 성은아, 너는 내가 뭐다. 초코 발바닥 하얘지니까. 아니 오나 이걸로 팍 밀고 와. 이걸로 팍 밀어. 와. 가시덤불 천국. 가시를 뚫고 올라와야 되는. 뭐 아니야? 네. 얼른 올라옵니다. 오라고. 와. 잡습니다. 와. 아 날 밀지 마. 당겨. 자, 이제 고동을 잡으러 가봅시다. 못 뜯어? 아니, 나중에. 조심, 아파. 야 여기엔 가시 없어 그냥. 아빠 이따 봐요. 구구. 자, 갑시다. 초코 풀어줘. 초코에게 자유를. 자, 이제 고동을 잡으러 가 봅시다. 초코 먼저 과감히 내려갑니다. 네, 아우. 지금 돌 타고 있다. 언니 저거 돌 타고 있어. 오, 위험합니다. 조심히. 자, 잠깐만. 제가 먼저 갈게요. 자, 빨간 발. 아우! 빨간 발! 자, 왔습니다! 우! 오세요. 초코에게 자유를. 초코가 아주 행복합니다. 빨리 와. 엄마 여기 안에 곰이 있어. 괜찮아. 그냥 오라고. 인생은 다 감당. 던져. 저기 있는 저기 초코. 던져. 아래다 먼저 던져. 를 도와줄 것입니다. 굿. 오, 용감합니다. 가. 초코는 뭐야? 똥이야? 아니야. 아 빨리. 똥이야? 대현 언니 거기 곰이 있었는데. 거미줄. 야, 하은이 멋있는데. 자, 가. 여기는 저기 조커라는 강아지가 있는데요. 초코씨. 네, 이쪽으로 오고 있습니다. 초코씨. 정글 탐험이다. 안 옵니다. 자, 이제 들어가 볼게요. 저기요. 500원 내셨어요? 500원 안 내시면 들어가는 불법이에요. 왜요? 돈 벌어야 되는데. 자, 가봐. 야, 초코 옷. 저거 풀어줘. 와, 내가 제일 저거 젖으니까. 자, 가보자. 왜 이거 안 들고 가네? 이거는? 겉에가 단단한 옷을 입고 있지? 엄마, 얘도 대왕이야. 이것도 있네, 여기. 여기. 옳지. 어디, 우리, 이만큼 잡았어요. 잘했어요. 자, 갯벌 위에서 잘 달리는 방법. 하나, 둘, 셋, 시작! 어떻게 해야 잘 달려요?
아빠 방금 푸시했어. 바다가 숨쉬지? 갯벌이 숨쉬지? 곧 있으면 물이 차오를 거야. 그 전에 잡아야 돼. 시간이 없어. 점점 물이 다가오고 있어. 도망가. 도망 안 가? 큰 녀석만 잡아. 작은 건 더 커서 잡아먹자. 초코 왔어? 야! 엄마 이제 찍었대. 잠깐. 우와, 정말 크다. 그래. 응. 딸부잣집! 딸부잣집! 뭐 하세요? 소연아 언니 뭐 이리 와. 알았어. 사진 찍어서 보내라. 오, 언니 보낼 수 있지? 그럼. 소연아. 나 이렇게 숯불 이렇게 하는 거나, 이거 봤어야 되는데. 어떻게 있어? 우와, 지글지글. 맛있겠다. 얘들아, 빨리 와. 조금이나 또 보일 때 먹자. 아빠 안 익어야 돼? 우와. 야, 얼른 먹어라. 어서 와. 먹자. 얼른 먹어, 제이. 지금 한도 확 꺼니까 드셔. 네. 태어나고 아빠 사이. 여기 사진 찍어봐. 너무 탄다. 조금 불을 떨어뜨려. 아빠는 고기 다 이게 너 꽂고 있어? 정성스럽네. 나 같으면 그냥 가위로 탁 썰어서 얼른 먹으라 또 있지. 무엇인지 안 보여. 맞아, 이거 하나 더 줬네. 이거 먹고. 이거 먹고 하자. 이거는 여기가 그리고 커버린다. 맛있어? 회로들 아버지 여기서 주원아 거기 있어야지. 거기 있어. 누나랑 같이. 영상이야. 누나 어디가 좋아요? 누나가 왜 좋아요? 싫어요. 왜 싫어요? 좋아요. 왜 좋아요? 부끄러워요. 말을 못해. 이모 혼자 알아서 다 해. 지금 영상이 좀 안 좋다, 야. 밤이라서. 노가리 깔아. 다 된 거 같은데? 11시 안 됐어. 이제 8시나 됐을까? 아니 8시 넘었겠다. 자신의 모습 앞에서 연습을 많이 하고 있었어. 아니가 지금 얘기. 고등학교 가면 거의 안 간다. 어느 날 딸들이랑